코골이가 비염 증상에 일단은 코골이 비염에서도 나타날 수가 있습니다. 비염이 있으면 결국에는 그 코 주변에 있는 그런 점막들이 대부분 전반적으로 붓기 때문에 코 안쪽의 공간이 제약이 되면서 잘 때는 코골이라는 증상이 생길 수가 있습니다. 다만 코골이의 원인은 상당히 다양합니다. 아데노이드 비대라든지 아니면은 구조적인 이상이라든지 이런 것들이 있을 수가 있기 때문에 코골이가 있다, 이꼴 비염은 아니라는 거 알고 있으셨으면 좋을 것 같습니다. 네, 알겠습니다.